ครับ สบายดี พี่น้องป้องปาย มื้อนี้ก็มาพบกับแม่น้องบอยอีกแล้ว นี่ มื้อ นี้ สบายดีพี่น้อง ตำบักหุ่ง เพื่อนสาวออกมาเล่นน้ำอีกแล้วพี่น้อง มาหากันบ่ได้เฮ็ดหยังดอก ตำบักหุ่งจ้า เออ โอ้ ไปซาวหมากถั่วพูโอ้ หาเห็ดได้มาก็มาตำบักหุ่ง ได้เห็ดที่ใด บ่ได้หลาย เมื่อยแอแหละ ไปก็เมื่อยแอแหละพี่น้องเอ้ย เห็ดก็บ่มีบ่ออก พี่น้องเอ้ย ไปฮอบทีมฮอบแดนประบวกก็ได้ กับเจ๊เจี๊ยบ สุดท้ายก็มากินตำบักหุ่งคือเก่า พี่น้อง มาเด้อ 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 ตำบักหุ่งยามเที่ยง นำป้าบัวเด้อ ใส่ลงไปโลด ต่างกินส้มเลย กินส้ม กินส้มจ้ะ แดดแฮงอีหลีได้มื้อนี้นะ ออกมาแต่ป่ากับเจ๊เจี๊ยบมาย่างมาจนบ่อยากฮอดเฮือน โพดโพว่าแดด ใส่แบบผสม เฮ้ย ปูดอง ตัวดองเองบ่ ตัวดองเป็นอีกติ เอาลงน้ำปลาไปคืนนึง เอาตู้ไว้ ลงน้ำปลา ตัวเอาสูตรมาแต่ไสเฮ้ย สูตรมาแต่นี่ แล้วมาแต่บ้านพ่อ เห็นเขาดอก สูตรมาแต่ไทยบ่ สูตรมาแต่ไทย ได้เท่านี้เลยจ้า หมากถั่วอีกแหละ ถั่วอีกแล้ว โพดโพหมากถั่ว งวดใหม่อีกแล้ว เป็นงวดใหม่บ่น่ะนะ จ้า ขายแนวใดวะนี่ มัด 10 บาท สามอันเก้าน่ะคือเก่าน่ะบ่ เอาไว้ในห้ำเฮาสิขายเพิ่นอยู่ ไปในผูกพาพี่น้องไปเบิ่งในผูกคนขายบักถั่วน่ะ โพดโพ อ่ะ เอาจักมัด สามกำซาวแล้วว่ะ เออ ได้บ่ ได้ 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 อ่ะ เอาสามกำ งามอยู่เนาะ เอา เออ ผมว่าเนี่ยมันจะได้เนี่ย จะได้ เจ้าเดียวกันบ่ บ่ บ่ คันละจับ แล้วมันเป็นอันนี้ตกปกค่ะ ปกติล้างเบิดจังกินบ่เบิดเฮ้ย เต็มครกอันเนี้ย โอ้ย พี่น้อง ยกไป ล้างเบิดเลย กินหยังมาแล้วจะเอาไปขาย พี่น้องเอ้ย จนคนก็สิบ่ได้ ความหลายใส่ปลาแดกตอน ไอ้เพื่อนสาวคนมาก มาหากันบ่เฮ็ดหยังดอก ตำบักหุ่งจ้า ของมาก สองเสี่ยว ใส่ครกใหม่อีกอะ ใส่ครกงามอีกแล้วพี่น้อง แซ่บอีกแล้ว ครกแซ่บ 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 น้องบอยว่า ผักนี่แตกเป็นปุ้มอยู่เด้ เออ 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 ปิ้งไก่ มาซิม มาซิม เออ ไปเบิ่งลูก เดี๋ยว บอยอุ่นปิ้งไก่ น้องบอยเป็นคนอุ่นปิ้งไก่ นี่ ปิ้งไก่ซื้อนำตลาดน้อยหั่นล่ะ ก็ต้องเอามาอุ่นใหม่ เพราะว่าเพิ่นเอามาแต่ดนแล้ว มันเย็นหมดแล้ว มันบ่แซ่บ มันต้องเอามาอุ่นใหม่ นี่ หอม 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 ส้ม จะมาแซ่บแท้เด้พี่น้องเอ้ย บั้งข้าวหลามก็ยังอยู่นี่ บั้งข้าวหลามใหญ่ลุงพรนี่พี่น้อง กินจังได๋ก็บ่เบิดมันหลาย กินกำเดียว นี่แหละผู้ผักกะ นี่ก็ ผักกันจอง ป้าบัวเห็นผักกันจอง ป้าบัวก็เลย อยากกินตำบักหุ่งพี่น้อง ลวกเรียบร้อยนะ ไปตลาดมื้อเช้านี่ เจี๊ยบอาบน้ำแล้วล่ะบ่ เจ๊เจี๊ยบน่ะบิ๊ก เออล่ะบ่ เรียบร้อย เรียบร้อยพี่น้องจ๊ะ ถือสากเด้อ จักสิจับแนวใดครกมันก็บ่พอดีมือป้าบัว ไว้ อย่า อย่ามาตี อย่ามาตีตื้อตื้อตีแถวนี้เด้อ ปลาแดกตอนเฮ้ย ตอนเบ้อเร่อเบ้อร่าเลย มาเด้อพี่น้องมาเด้อ จวดๆ นำป้าบัวกับเพื่อนเด้อ มื้อนี้ลุงพรบ่อยู่จ้า เป็นตาแซ่บแท้ๆ เด้ กินกันหลายๆ คนเนาะพี่น้อง 5 บาทบ่แม่ เออ ตัวลงใหม่นี่ เออ ไอติมนะ 5 อัน ก็เป็นขนมปังนะ 10 คือเก่าเลยลูก ไอติมนะอันนะ 5 เด้อลูกเด้อ เอาเสียบตู้แน่บอย แม่ถอดมื้อเช้านี่ เห็นบ่น่ะ พี่น้อง มาเด้อจ้า มาเด้อจ้า แซ่บๆ นำกัน ตลาดปลาดิกเนาะ เฮ็ดอะไรเฮ้ย บ่ได้ซื้ออันข้าวปุ้น ซื้อเอง ซื้อไว้แล้วข้าวปุ้นน่ะ ซื้อแล้ว เออ มาแต่หาเห็ดกับอันเจ๊เจี๊ยบกับพอดีตลาดน้อยมากันเลย ถามเจ๊เจี๊ยบว่ากินบ่ ตำบักหุ่งกิน เพราะว่าเลยซื้อข้าวปุ้นไว้ ไม่รู้ มันกินหรือว่ามันกินยา มันกินเครื่องไง เอิ้นเลยบ่ เอิ้นไม่เจ็บละ บ่แล้ว เอิ้นเรามา บ่แล้ว ให้เรามาตั้งกล้องถ่ายนี่ บ่แล้ว สมมุติว่าจะพุ่งไปเดียวนะ ไก่ปลาลุงเด้อน่ะ ไก่ปลาลุงเด้อน่ะ เคลียร์พื้นที่แล้วก็กินได้พี่น้อง เคลียร์พื้นที่ป้าบัวก่อน อุ๊ย ตาย อากาศกับข้าวโพดว่าแจ่มใส ข้าวโพด ข้าวโพด เอาห้ามปูน้ำตาลเนี่ยไปไว้ข้างนั้นเลย ให้กระโตกเฮาเฮ้ย ผู้อยู่นอกคือเก่าเฮ้ย มามามา บ่เว้าพร่ำทำเพลงใด แล้วเลยกินโลดได้เนาะพี่น้องเนาะ เสร็จก็คือกินโลดได้ ซั่นมันสิบ่แซ่บได้ ตำบักหุ่งมันต้องกินตอนฮ้อนๆ นี่ล่ะ เอิ้นไปกินตอนตำใหม่ๆ นี่ล่ะ ปากป้าบัวน่ะเริ่มร่วงเลย แล้วเว้านะ เริ่มบ่อยู่ที่อยู่ทางแล้ว 10 อ่ะ เฮ้ย ว้าว พี่น้อง สุดยอด ผักกันจองลวก อ่อนอัวตั๋วอัวตั๋ว ผักกันจองหั่นนะ ป้าบัวสะออน สะออน หน่อไม้ต้มพร้อมนี่ ผักกับผักแกล้ม ตำบักหุ่งแซ่บคัก มาเฮ้ย ข้าวปุ้นเฮาน่ะ นั่นแหละ ข้าวปุ้นเฮาน่ะ มาพี่น้องมา พร มาจ้า มาพี่น้องมา ลงมือโลด ฟ้าวกินโลด มันปิ้งไก่ซื้อตลาดนี่ สบายดีป้าลุง กินนะ มาเด้อ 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 เอาดี ตำบักหุ่งยามเที่ยงแซ่บๆ นำกันเด้อพี่น้อง แซ่บๆ มื้อนี้แซ่บอีหลี แซ่บคัก มันกะเผ็ดขาดนะเนี่ย กินลูกกิน ก่อนอื่นแม่ อุ๊ย ผักกันจอง เจี๊ยบคือนานมาแท้ มานี่เหลือแต่ถ้วย เต็มกระโต แซ่บ พี่ของพี่น้อย กินให้เบิดนะ แม่นี่ ฮะ กล้องข้าน้อยครับแม่ สองคนอยู่แล้ว กล้องข้าน้อยครับแม่ตาย เห็นกล้องเข้าเลย ตีก่อนเลยน้องบอยนะพี่น้อง เอาไป บ่มีอันนี้เข้าไปยังก็ ว่ากล้องข้าวน้อยยันบ่อิ่ม กินเบิดก่อนนะ บ่ทีใดค่ะ แม่ตายแล้ว อ่ะ ผัดกินผัด หอนด้วย ข้าวกันยังคือเก่า กินตำบักหุ่งต้องหลายๆ คน เป็นแรก เมื่อก่อนมันเส้นใหญ่กุโลกะเละอยู่ ข้าวปุ้นอีนายอันนั้นแหละ หม้ออีนายแบะมันเส้นใหญ่ เดี๋ยวเราเส้นนั้นเลยแล้วพอดี เห็นไหม เห็นไหม ปิ้งไก่พันธุ์ แม่นแหละ ซื้อตลาดน้อย ปิ้งไก่ซื้อตลาดน้อย คือนั่นมาเถอะวะ เจ็บ เหลือแต่ถ้วยได้ มาเด้อ มาเด้อ โอ้ ขอห่างไว้ก่อน เธอมาจากไหน มาจากนี่แหละ ใครไปรับเธอ ลูก น้องบอยไปรับมา เจ้าก็สิไปเอาซุปเขาเจ้ามากินกันแล้วกัน ซุปประจำเลยนะ ไปเอามายันนะหมอ ฮะ น้อยเอาบอก เอาน้อย เออ ไปเอาไปเถอะ แล้วมากินไป จะต้องผ่าลูก บ่เบิดดอก โอ้ย เองว่าได้นี่ เอาเป็นว่าป้าบัวสิเก็บคลิปนี้ไว้เท่านี้นะจ๊ะ ต่อที่คลิปเจ๊เจี๊ยบแล้วจ้ะพี่น้องจ๋า ขอบคุณ ขอบคุณนะครับ ฮะ บ่ได้จ้ะ เอาบ่เป็นหยัง พบป้าบัวในคลิปหน้าจ้ะพี่น้องจ๋า ไปแล้วจ้า สบายดีพี่น้อง สบายดี